아... 화이팅! 그냥 몇 번 불러볼게요. 여기 제 마이크 좀 키워주세요. 다시 할게 열. I'm looking to those angel eyes. 구름 타고 fly. Like a lullaby. 달콤한 금속으로 데려가. Oh, you're my paradise. 데려가. Oh, you're my paradise. 데려가. Oh, you're my paradise. 달콤한 금속으로 데려가. Oh, you're my paradise. 달콤한 금속으로 데려가. Oh, you're my paradise. 좋아요! 너무를 알 것 같아. 안녕. 아! 아, 이거. 아, 이거. 아, 이거. 아, 이거. I've been waiting all my life까지 해볼게요. 네. I've been waiting all my life까지 해볼게요. I've been waiting all my life, let me so on. 선현아, 여기서 라이브 찍어볼게요. 라이브? 네. 라이브 F 좀 나오면 될 것 같아. 옙. I've been waiting all my life, let me so on, oh yeah. 여기 진성으로 작게 한 번만 해봐도 돼요? 뭔가 가성인데 좀 세게 부르면 괜찮나? 가성으로 조금 세게? I've been waiting all my life, let me so on, oh yeah. 기억 속. 오, 이 정도로 나와주면 될 것 같아. 기억 속 모든 아픔들은 Fade. 드른 Fade. 드른. 드른 Fade. 네. 모든 아픔들은 Fade. 좋아요. 천국이란 말은 맞을까? 태어난 이유 같다면 알아줄까? 멋있는데? 감사합니다. 너에게 쓰는 편지 이런 거 생각하면서 Y2K 이런 느낌인가 해가지고 그렇게 했어요. 조금만 차분히 한 번 더 해봐도 돼요? 천국이란 말은 맞을까? 태어난 이유 같다면 알아줄까? 예. 만약 세상에 너 사라진다면 나도 너를 따라 눈을 감을 걸. 마치 다 된 기분. 상처 따위 느끼지 못해 지금. 아침이 되어도 우린 함께 라는 걸 알아도. 잠들고 싶지 않은 걸. 알지? 멋있는데? 감을 거야까지 몇 번 가볼게요, 애들이. 예. 상처 따위 느끼지 못해 지금. 아침이 되어도 우린 함께 라는 걸 알아도. 잠들고 싶지 않은 걸. 좋은 뒤. 감사합니다. 감사합니다. 너무 좋은데? 맘에 들어해요. 가이드 들려줄까? 응. 지금 뭔가 좀 슬퍼. 여기는 완전, 완전 행복해야돼. 해야 돼. 리듬만 조금 더 타이트하게 갔으면 좋겠어. 라이크 밴딩 좀 넣어줘, 구름처럼. 구름. 라이크. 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 잘했어. 라이크. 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 턴이 좋은데, 좀 슬퍼. 원래 기쁠 때 좀 슬퍼가 아니야? 감정이 뭔가 되게, 감동하면서도 행복해야돼. 오케이. 1000살 만났다고 생각해 줘. 네 이거 막삽이잖아 뭔가 진짜 힘 있게 하는 게 좋을 것 같거든 You're My Paradise 잘했어 조금 슬퍼 더 신나게 해도 될 것 같은데 잘했는데 함께 있는 순간만이 My Delight 함께 있는 순간만 이렇게 더 춤추고 함께 있는 하나, 는 순간 하나 함께..뭐야? 이거 아니야? 함께 있는 순간만이 My Delight 함께 있는 순간만이 My Delight 맞아, 오케이 함께 있는 순간만이 My Delight 좋은데? 좋은데? 응 눈물 날 것 같아 고생했어요 감사합니다 고생했어 연습 겸 몇 번 불러볼게 응 I'll be landing on your mind 조금 더 가가이 I'll be landing on your mind I'll be landing on your mind 조금 더 가가이 I'll be landing on your mind I'll be landing on your mind 조금 더 가사를 잘 들리게 하면 될 것 같은데 이게 약간 On your mind 그냥 N만 좀 잘 들리게 해줘 On your mind 오! 그래! 그렇게 부르면 돼 좋아 I'll be landing on your mind 조금 옆에서 알죠? 와도 이게 나는 내 귀에 똑같거든 On your mind 이렇게 부르면 돼요 On your mind I'll be landing on your mind On your mind On your mind On your mind 근데 방금 나왔는데 그렇게 하면 되는데 I'll be landing on your mind 이거야! 고마워! 사랑해! 나도 자이스를 진성으로 불러주셨어? 해볼게 둘 다 You're my paradise My paradise 기분 좋으면서도 우기가 멋있는 목소리로 한번 해볼게 알았어요 오! 잘했는데 방금 잘했는데 근데 자이스 거기 밴딩 조금만 더 늦게 나오면 되거든요 더 늦게? My own paradise 너무 잘했어! 들어봐 수고 많았어요 고생하셨습니다 신코라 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 잘할 수 있을 것 같은데 바로 할까? 그럴까요? 하하하하 툭 들어올 때 네 그냥 자신 있게 들어야 돼 네 오 잘했어 좀 더 땡겨야 될 것 같아 어떻게 땡겨 그래 이거야 잘했어요 많이 들었는데 감동이야 넘어갈게 난 잠들고만 싶어 조심스럽게 할 필요 없어 충분히 잘하고 있으니까 그냥 소리를 크게 크게 내봐 네 그냥 라이즈로 불러 써줘야겠다 여기 봐봐 이거야 진짜? 너무 비슷해 아 이게 언니가 들어가 있어야 되나 보네 들어갈까? 이거요 괜찮죠? 엄마 갈게 좋아요 고생했어요 감사합니다 감사합니다 잘 될 거예요 아 아 그냥 여보세요 뚝뚝 저기요 그냥 제 가에서 들어주면 될 것 같아요 내가 봐도 별은 달 예쁘다는 말 해줘서 엄마 참 고마워요 해볼게요 내가 봐도 별은 달 예쁘다는 말 해줘서 엄마 참 고마워요 그래도 아마 톰으로 다시 하고 싶은데 지금 감정이 좀 없어요 내가 봐도 별은 달 예쁘다는 말 해줘서 엄마 참 고마워요 다시 할게요 별론 이게 잘 안 나오네 무게 어떡하지 어떡하지가 아니라 해서 해야죠 그래 그래 내가 봐도 별은 달 예쁘다는 말 해줘서 별거 할게 이건 괜찮은데요 좋아 이거 너무 좋은데 할게요 그래 그러면 이제 사비 넵 너무 하잖아 너무 같잖아 어리 담빙계를 대고 싶어 난 좋아 좋아 내 감정을 좀 넣으면 될 것 같아 다시 할게요 응응 너무 하잖아 너무 같잖아 어리 담빙계를 대고 싶어 난 어때 이런 느낌? 좋은데요? 응 좋다 아까워 싶어 난 이거구나 잘한다 그거 그냥 원래 틀고 갈게요 응 싶어 난 어때? 그냥 몇 개 싸우면 될 것 같은데 응 싶어 난 싶어 난 어때? 좋아요 그래 무게야 끝내자 고생했다 네 안녕 2월 14일 발렌타인스데이 그래서 나는 이 핑크색 후드티를 입었지롱 해볼게요 네 기대하면 난 딸 별 벌이 없지 자라서 엄마 참 미안해요 호흡 아예 빼고 해볼게요 네 담백하게 응 기대하면 난 딸 별 벌이 없이 자라서 엄마 참 미안해요 발음이 왜 이렇게 어려워 별 벌일 없이 별 벌일 별 벌일 별 벌일 아니 볼일 볼일 별 볼일 없이 자라서 자라서 별 볼일 없이 자라서 기대하면 난 딸 별 볼일 없이 자라 기대하면 난 딸 별 볼일 없이 자라 화이팅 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 수수카 제가 예수수카 기대하면 난 딸 별 벌이 없이 자라서 엄마 참 미안해요 어 다 왔어 다 왔어 이거 세게 하면 돼? 응 기대하면 난 딸 별 벌이 없이 자라서 엄마 참 미안해요 다 세게 할까요? 아니 아니 이거 좋은데? 오케이 다음 할게요 어릴 땐 핑계를 태고 싶어 난 아 아닙니다 어릴 땐 핑계를 태고 싶어 난 이거 약간 청춘 영화처럼 아직도 어릴 네 밝게 귀엽고 세게 예 너무 핫잖아 너무 같잖아 어릴 땐 핑계를 태고 싶어 난 아니네 네 어릴 땐 핑계를 태고 싶어 난 맞아요 너무 핫잖아 너무 같잖아 어릴 땐 핑계를 태고 싶어 난 너무 좋은데? 오케이 너무 좋다 에이 큐트 슈퍼난과 그냥 몇 개 언니 자연스럽게 슈퍼난 뭐 슈퍼남 이런게 슈퍼난 다른 톤도 해볼게요 네 슈퍼난 좋아요 좋아요 브리즈를 해볼까요? 응 내가 봐도 또 내가 멋있을 때 이거야 내가 봐도 또 내가 멋있을 때 어 리듬 완전 잘한다 맞아요 하나는 아이 언니 스타일 한번 해볼게 좀 뭔가 몽환적으로 아련하게 정춘 영화 엔딩 오케이 좋네 내가 봐도 또 내가 멋있을 때 어 그대 이 노래 듣고 웃자고 너 너무 약한가요? 아니 나 이거 이것도 좋은 거 같아 아 그래 나오세요 오락 가세요 고생했어요 빠이 최근 그냥 언니가 가사 잘 맞게 재미있게 했으면 좋겠습니다 랩 해볼게요 예 자신있게요 네 우리 거 한번 들려줄게요 네 너무 하잖아 너무 까잖아 이렇게 하는 거야 하잖아 너무 까잖아 아니 그거 내 스타일이고 하하하 너무 하잖아 너무 같잖아 어리잔 빙계를 대고 싶어 난 그치마 바이브레이션 좋은데 근데 이 노래 감성이 좀 단순했으면 좋겠어요 아 오케이 초 띵들을 부르는 느낌 아 해볼게요 너무 하잖아 너무 같잖아 어리잔 빙계를 대고 싶어 난 그치마 좋고 시퍼난 조금 더 매려해줄게요 우리가 귀엽게 해볼게요 시퍼 그래 시퍼난 다시 할게요 어리던 빙계를 대고 싶어 나나 좋아요 언니 가사 바뀌었는데 알아? 박자를 흥분해서 눈물만 나는 걸 이렇게 너 아니야? 나 흥분해서 눈물 난 적이 없는데 모든 마음대로 안 되면 흥분해서 눈물 나는 걸 언니 가사 너무 나인데 왜 그래? 아니 마음대로 안 들면 바보같이 눈물 나? 차라리 흥분한 거고 난 바보같이 눈물 그래? 응 일단 해볼게요 여기 여기 진짜 감성적이고 약간 그런 청춘영화를 생각하면서 어 거기 안 쉴 수 있어 아 잘 온다 모든 마음대로 저렇게 해볼게요 그리고 조금만 호흡을 섞어볼까 응 아무래도 아직 난 철이 되기엔 무거워 난 모든 마음대로 안 되면 여기 언니 조금만 더 아련하게 응 아무래도 아직 이런 느낌보다는 응 아무래도 아직 응 아무래도 아직 난 철이 되기엔 무거워 난 좋은데? 어 완전 좋은데? 좋은데? 감사합니다 감사합니다 지문으로 나 웃긴 걸 알아요 아니요 재밌게 해봐요 네 잘 살라 했지만 이제 평범하고파 존경받는 상 어랑완전자 나 웃긴 걸 알아요 귀여운데? 어 나 웃긴 걸 알아요 몇 개의 버전만 해볼까 좀? 그래 응 나 웃긴 걸 알아요 어 이거보다 조금만 더 감정 있을까? 아 힘을 지면 좀 힘이 왔어 어 옆 나 웃긴 걸 알아요 되고 네 예 제발 너 정신 들려줄게 제발 너 정신 좀 제발 너 정신 좀 차리 짜 정신 좀 차리 짜 정신 좀 정신 좀 차리 짜 차리 짜 차리 짜 차리 짜 차리 짜 의미가 없어 마지막에 거의 차리 차리 짜 이런 느낌? 바보야 멍청아 똥개야 제발 너 정신 좀 차리 짜 아 이 힘이 좋은데 내가 봤을 때 호흡만 빼면 될 것 같고 호흡을 빼? 어 그 바보야 멍청아 보통 여기 언니 음 한 번 더 들어봐 바보야 멍청아 똥개야 제발 너 아 그 야가 아니라 바보야 멍청야 약간 의미 없는 느낌 어 언니 앞에 두 줄도 없는 적이 말고 그냥 딱딱하게 한 번 불러볼게 그치마 어른 막 이런 거 있잖아 그치마 어른 이런 느낌 어 해볼게 그치마 어른 시간의 때를 써봐도 바보야 멍청아 똥개야 제발 너 정신 좀 차리자 어 이게 좋은 거 같아 EA 다시 네 해보겠습니다 화가 나는 거 못 참을 것 같아요 네 어? 아닌데? 이제 못 참을 것 같아요 못 참을 것 같아요 잘았나 봐 하고 싶은 거 화가 나는 거 못 참을 것 같아요 귀엽네 이런 느낌에서 아니면 몇 번 해볼 테니까 골라 볼래? 그러면 킵하고 다시 할게요 하고 싶은 거 화가 나는 거 못 참을 것 같아요 어? 이것도 괜찮은데? 좋은데? 어? 이걸로 할까? 그래 일단 네 감사합니다 여러분 안녕하세요 오늘 여덟 생겼어요 음 괜찮아 짜증나 짜증나 지금 치킨 먹는 다이어트 내 모습 아 좋은데 네 조금만 더 짜증내 해볼까? 어 네 짜증나 이런 느낌 짜증나 오 좋아 이 말투 짜증나 지금 치킨 먹는 다이어트 내 모습 슈아야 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 귀여운 척 해도 돼 여기는 어 네 진짜 힐링 파트야 여기는 진짜 너무 귀여울 것 같아 네 네 슈아야 쌍 이동 뭐 퍼티냐 오 잘하고 있어 네 조금만 더 짜증나게 그리고 세게 네 슈아야 이런 느낌 슈아야 슈아야 짠 이동 그런가요 다음 할게요 바보야 멍청야 여기 진짜 그냥 너가 귀엽게 했으면 좋겠어 바보야 멍청야 똥개야 제발 너 점심 좋은데 우리 좋은데 그치만 어른 그치만 어른 그치만 어른 박자가 5 6 그치만 어른 그치만 어른 그치만 어른 잠깐만 슈 봐봐 슈아가 지금 그치만 어른 이걸로 부르잖아 그 만은 만이랑 어른 하나 다르다고 생각해 그치만 어른 바로 그치만 어른 그치만 어른 만을 밴딩 주지마 그치만 어른 그치만 어른 그치만 어른 만 안 하면 안 될까 어 거기 이거 느들게 부르면 그치만 어른 그치만 어른 이거 내가 원한거고 슈아가 지금 그치만 어른 이거야 아 이해했어? 그치만 어른 그치만 어른 그치만 어른 그치만 어른 그치만 어른 근데 이거 해볼게 그치만 어른 오 됐다 수 끝났어 수 수 나와요 네 귀엽다 혹시 어 ediyor 那 име 아 여기 es 으 으 으 으